ఫోటోషూట్ థీమ్తో రెడీ అయ్యి వచ్చేసాం. అదేంటంటే ట్రైన్ థీమ్. అది ఇప్పుడు ఎలా తయారు చేద్దామో చూద్దాం. థింగ్స్ వీ రిక్వైర్డ్ ఫర్ ట్రైన్ థీమ్: ఆర్టిఫిషియల్ బటర్ఫ్లైస్, కాటన్, ఐస్ క్రీమ్ బౌల్స్, కలర్ షీట్స్ తీసుకుంటారు కదా, అవి ఫస్ట్ సర్కిల్ షేప్, రెక్టాంగిల్ షేప్, స్క్వేర్ షేప్లో కట్ చేసి పెట్టుకోండి. నెక్స్ట్ 4 దుప్పటాస్, 1 బెడ్షీట్. ఫస్ట్ బెడ్షీట్ ఇలా వేసుకోండి. తర్వాత 4 దుప్పటాస్ అని చెప్పుకున్నాం కదండి, ఆ 4 దుప్పటాస్లో 1 దుప్పటా ఇలా వేయండి. నెక్స్ట్ ఇంకో దుప్పటాన్ని ఇలా ప్లేస్ చేయండి. ఆ తర్వాత మళ్ళీ ఇంకో దుప్పటాన్ని సేమ్ ఇప్పుడు ఎలా పెట్టామో అలాగే ప్లేస్ చేయండి. కంపార్ట్మెంట్స్ అన్నమాట ఇవి. నెక్స్ట్ ఇంకో దుప్పటాన్ని కూడా ఇలాగే ప్లేస్ చేయండి. ఇలా ప్లేస్ చేసుకున్న తర్వాత మనం కలర్ షీట్స్ అని చెప్పుకున్నాం కదండి, ఆ కలర్ షీట్స్లో స్క్వేర్, రెక్టాంగిల్, సర్కిల్ అని చెప్పి తీసుకున్నాం కదా. ఇప్పుడు విండోస్ ఎలా పెట్టాలో చూద్దాం. ఇలా కలర్ షీట్స్ని ఇలా ప్లేస్ చేయండి. విండోస్ అన్నమాట. ఈ విండోస్ మీద మళ్ళీ ఇంకో చిన్నది వైట్ షీట్ ఇలా పెట్టండి. అవి ఏ కలర్ షీట్స్ అయినా పర్వాలేదు మీకు. ఇలా ప్లేస్ చేసుకున్న తర్వాత వీల్స్ పెట్టాలి కదా ట్రైన్కి. అందుకని నేను ఐస్ క్రీమ్ బౌల్స్ తీసుకున్నా. మీకు ఐస్ క్రీమ్ బౌల్స్ ఇష్టం లేకపోతే కనుక కలర్ షీట్స్ వైట్ కలర్ ఉంటాయి కదా, ఆ వైట్ కలర్వి సర్కిల్ షేప్లో కట్ చేసుకొని వీల్స్ కింద పెట్టుకోండి. సర్కిల్ షేప్ అని చెప్పుకున్నాం కదా, ఆ సర్కిల్ షేప్ ఈ బౌల్స్ మీద పెట్టేసేయండి. వీల్స్ సెట్ అయిపోయింది. నెక్స్ట్ ఇంజిన్ పెట్టాలి కాబట్టి మనం ఇది ఇక్కడ పెట్టుకోండి. తర్వాత ఇది ఇలా పెట్టండి. ఇంజిన్ అన్నమాట. ఇంజిన్ కాదని కాటన్ అని చెప్పుకున్నాం కదా, ఆ కాటన్ ఫ్యూయల్ పైకి వస్తున్నప్పుడు, పొగ పైకి వస్తుంది కదా, పైకి వచ్చేటప్పుడు ఇలా పెట్టండి. ఇవన్నీ ఇలాగా. ఈ చిన్న ముక్కలు ఉన్నాయి కదా, ఈ బ్లాక్వి ఆ ఫ్యూయల్ పొగ పైన వేసేయండి. అవి ముందే మీరు ఇక్కడ కంపల్సరీ షేపే ఉండక్కర్లేదండి, ఏవైనా వేసుకోవచ్చు, ఏ షేప్ అయినా వచ్చినా వేసుకోవచ్చు. నెక్స్ట్ ఆర్టిఫిషియల్ బటర్ఫ్లైస్ అని చెప్పుకున్నాం కదా, ట్రైన్ జర్నీలో మనకి బటర్ఫ్లైస్ అవన్నీ కనిపిస్తూ ఉంటాయి కదా, మనం జర్నీ చేసేటప్పుడు చాలా ప్లెజెంట్గా అనిపిస్తుంది కదా ట్రైన్ జర్నీ చేసేటప్పుడు. అలాగే మీరు బటర్ఫ్లైస్, ఆర్టిఫిషియల్ బటర్ఫ్లైస్ ఈ డాల్ ప్లేస్లో మీ బేబీని ప్లేస్ చేయండి. ఇంకా ఫోటోషూట్ థీమ్ రెడీ అయిపోయినట్టే.
ఈ వీడియో కనుక మీకు నచ్చితే లైక్ చేయండి, షేర్ చేయండి, కమెంట్ చేయండి, కంపల్సరీ సబ్స్క్రైబ్ చేసుకోండి. థ్యాంక్ యూ.